พี้ยนไป บุกี้เขามานี่ติ เสียงมันดังก้องเข้ามา เออ ยิ้มได้แค่นี้ นี่บ่ แน่นะเอิกนี่ อันนี้เพิ่นก็เลยไปอันนั้นเบิ่ง เจ็บบ่ทันได้เอาผัวบ่จัก ลองเอาผัวลงมาเถอะ เศร้าเจ็บ น่ะ ใครสิเอา หยอกแล้ว เอาล่ะทุกคนเนาะ กะสบายดีอีกเทื่อหนึ่งพี่น้องเอ้ยเนาะ นี่เป็น EP ต่อไปของการพาเอื้อยของน้องบองนะมาโรงหมอพี่น้องเนาะ กะยังบ่ทันได้กลับเด้อพี่น้องเด้อ พอดีตั้งแต่เช้าพอดีฮอดแลงพี่น้องเอ้ย ตอนนี้ก็ประมาณ 3 โมง โอ้ย 3 โมง 4 โมงเลยพี่น้องเนาะ หมดมื้อเลย เพราะว่าหยังมันช้ามันยากพี่น้องเอ้ยเนาะ กลับไปกลับมากลับไปกลับมา เนื่องจากว่าอาการของน้องอิหยัง เอื้อยของน้องบองหั่น ชื่อจั่งใดก็ บวน บ่จักมีอาการเจ็บคอ อาการเจ็บท้องน้อย อาการแน่นหน้าอก อาการปวดฟันอิหยังหลายอย่างพี่น้องเอ้ย ก็เลยว่ามันซักซ้าหลายขั้นตอน ก็คือทุกคนฮู้เนาะ มาโรงหมอมันก็ตามขั้นตอนหั่นแหละ ตามทีละสเต็ป ว่าง่ายซะ เข้าหม่องหั่น ออกหม่องนี้ จ่ายหม่องหั่น จ้ำหม่องหั่น แล้วก็ซองก็บ่แม่นหม่องเดียวเนาะ มันก็เข้าใจอยู่ เข้าใจอยู่เนาะพี่น้อง มันก็หลายขั้นตอน ก็พอดีว่าเพิ่นก็อยู่ข้างใน มันเป็นขั้นตอนสุดท้าย ว่าจันก็เลยได้อัปเดตให้ทุกคนเบิ่ง แล้วก็สิเล่าสู่ฟังเลย อาการเพิ่นหั่นน่ะ เจ็บท้องน้อยพี่น้อง เจ็บท้อง ก็วินิจฉัยก็บ่ได้ บ่ฮู้ว่าเป็นหยัง แต่ก็ส่องเบิ่งอิหยังก็บ่ฮู้ว่าเป็นหยังนะพี่น้อง ทางเอื้อยน้องบองหั่นเนาะ เดี๋ยวสิอัปเดตให้พี่น้องเบิ่งอีก ตอนนี้เพิ่นอยู่ใน ถ่าเอโกอยู่ ฮัลโหล สบายดี เมื่อยบ่มาโรงหมอ เมื่อย อันนี้คือแม่น้องบองเด้อพี่น้องเอ้ย มาหมดมื้อตั้งแต่เช้า อันนี้ก็ 3-4 โมงแล้ว อยากเมือเนาะ อยากเมือบ่ นี่จะได้เพิ่นกวดแล้ว นี่เอโกแล้วก็สิได้เมือแหละ สบายดี สบายดีเด้อ สบายดีทางนั้น บาดเจ็บเพิ่นถ่าอยู่เนาะพี่น้อง เพราะว่าบาดเจ็บเพิ่นอยากนอน อยู่นอน ก็คือว่าแหละ เพิ่นปกติเพิ่นบ่ค่อยตื่นเช้าแล้ว เพิ่นมาตื่นเช้า อยากนอนเป็นธรรมดาเนาะพี่น้อง บ่เป็นหยัง อันนี้ก็หมดมื้อแล้วบ่ หมดมื้อกลับไปกลับมา มาเป็นเทื่อที่สามแล้วเด้มื้อนี้ อยู่หม่องเก่านี่เทื่อที่สามแล้ว แม่นซะบ่ แม่น มาเจาะเลือด แล้วก็มาเอาบิลใส่ เจาะเลือดอยู่หั่น แล้วมาส่องอยู่นี่ อันนี้สอง สาม สี่ มาเอโกอีก โอเค นี่ก็ไปกินข้าวแล้ว คือว่าสิได้เมือเลย อันนี้ก็ 3 โมง เออ 3-4 โมงแล้วนี่ อ่ะ ยาแล้ว ตอนแลงสิไปพุ้นอีก ไปไส ลา เพิ่นชวนอ้ายไปอันนั้น ไปกินข้าว ผู้ใด ลา คนอยู่เฮือน ผู้หญิงอยู่เฮือน ลาจะจักบ่ ผู้หญิงชื่อลาเด้ แม่อ้ายบ่ บ่ได้แชทหาประตูก็ แชทหาอยู่ ไปไป คนไข้เข้าไป นี่พี่น้อง พาคนไข้เข้าห้องตรวจก่อนพี่น้อง เอาเอโก ขั้นตอนสุดท้ายในการกวด จั่งสิฮู้ผลพี่น้อง เพราะว่าเพิ่นหั่นเจ็บมากะโดนแหละ ตามน้องบองเล่าเป็นเดือน อุ้ย บ่แม่นแล้ว ปี 2-3 ปีละ มันก็สิยากแน่พี่น้อง เนาะ ตอนนี้ก็คืออยู่ในห้องเอโกพี่น้องเอ้ย ถ้าผลเป็นจั่งใดก็สิได้ จั่งสิได้กลับ ตอนนี้ก็ 3 โมง 4 โมง ว่าจันก็อัปเดตให้คร่าวๆ ตอนมาเนาะพี่น้องเนาะ แล้วก็เบิ่งทั้งสองบาดเจ็บแน่ แล้วก็น้องบ้องก็ได้ถ่ายอยู่เล็กน้อย เพราะว่าบ่ได้ไปไสมื้อนี้ แผนว่าสิไปบ้านน้องพิน แล้วก็อันน่ะ แล้วก็ไปเตียงพี่น้อง สุดท้ายก็บ่ได้ไป นี่ทางนี้เพิ่นก็แบ่ง เป็นไง บ่เห็นหยัง บ่เห็นหยัง สรุปก็บ่เห็นหยังว่าติ โดย จะได้ ปกติบ่ ท่านหมอว่าปกติ ก็กวดก็ปกติ เพิ่นว่าบ่เห็นหยัง หรือว่าเป็นกระเพาะบ่ เจ็บกระเพาะนี่เจ็บตั้งแต่ลุ่มหัวเทิงเลยนะ คันว่าเป็นกระเพาะขึ้นอีหยังหั่นนะ ย้านว่าเป็นกระเพาะบ่ ไปเอายาซะ เพิ่นให้ไปห้องบ่อนตึกเก่า เอา คือว่าจังซั่น บ่ฮู้คือกัน ไปหาตึกเก่าอีกบ่นี่ กลับคืนอีก อยู่บ่อนตึกเก่าหั่น ไป แซนบอกว่าเจ็บเลยเด้ สิไปตึกเก่าก่อนสิ ย้านเพิ่นนั่งถ่าอยู่หั่น ย่างกลับไปกลับมาอีกแล้วพี่น้องเอ้ย นี่แม่น้องบ้องนี่อยากเมือเลย ไปตึกเก่าหรือไปเอายา ไปตึกเก่าไปสั่งยาอีก จักหน่อยก็สิได้กลับมาเอายาอีกนี่ เบิ่งทรงนี่ ก็บ่ฮู้อาการ มันก็ยากแน่ เป็นโดนโพดบ่ ตรวจก็บ่เห็นอาการพี่น้องเอ้ย เนาะ ว่าสาเหตุเป็นจากหยัง จากหยังก็บ่ฮู้ มีแต่ฮู้อาการเจ็บ เจ็บท้อง แน่นหน้าอก เจ็บคอ เจ็บแข้ว ใส่ท่านหมอไปใส่แหละ สวัสดีท่านหมอ น้องบ้องว่าเมื่อยเด้ แฮงท้องแฮงไส้เนาะ เลาะไปเลาะมา เอาไปกล้วยให้ท่านหมอ ก็อีต้นอยู่ดอกนายุงอยู่ บ่มีหยัง ขอปกติ หั่นแหละ หากแต่ว่าเจ็บเนาะ ปกติอยู่หากเจ็บ ขอปกติดี เจ็บบ่ทันได้เอาผัวบ่จัก ลองเอาผัวลงบ่ทันเซาเจ็บ น่ะ ไผสิเอา หยอกแล้ว บ่มีหยัง ข้อก็ปกติ สิว่ามีข้อ ปกติ ระวังข้อมันไข้มีก้อนบ่มี เห็นบ่ เฮาก็ไปเฮ็ดโกเบิ่งว่าตัวเราว่ามีก้อนมีหยังเพื่อหายสงสัย ลองตัดข้อสงสัยออกเบิ่ง ข่มใจบ่มี บ่มี มันสิดีบ่จัก นี่เอโกมาเขาว่า คือลูกอีก มีรัชดานุมาน บ่มีก้อน บ่มีก้อน บ่มีหยัง แต่อันนี้ก็ หากกลืนผัดเจ็บผัดว่าเนาะ กลืน แต่ว่ากินอีหยัง เวลากืนก็เจ็บ กลืนน้ำลายซื่อๆก็เจ็บ แบบมันยาก มันเจ็บ เจ็บเป็นยามมันบ่ มันหยาบอยู่ในคอ มันหยาบ มันหยาบบ่ หรือว่าน้ำลายเฮามันแห้งเกินบ่ หรือจั่งใดท่านหมอ อ๋อ มันก็ปกติ คอบ่แห้งบ่หยังติน่ะ เดี๋ยวกูเอาก่อน บ่ ปกติ เยื่อเมือกคอก็สีบัว แล้วปกติสิว่ามีการอักเสบอิหยังก็ เคยได้กินยาปัวมาแล้วบ่ เคยแล้ว เพราะว่าเพิ่นว่ามันเป็นดนบ่ อันนี้ ก็เจ็บแต่ดนแล้ว เจ็บคอ เจ็บมาแต่ดน ก็คือว่าอย่างกระเพาะแล้วเป็นหลายตัว กระเพาะนี่มันก็แสบคือกันบ่ท่านหมอ แม่นแล้วเว้ย กระเพาะมันเป็นจรออยู่ในหัวข้อ เวลามันเป็นจร เป็นอยู่ในหัวข้อแล้วกระเพาะมันตี ย่านว่า เพาะ กระเพาะเว้ย บีบเอาน้ำลายไปกายไปก่อน มันเป็นอึกนึกอึกนึกบ่ ถามเบิ่งบางเทื่อ ทั่วไปที่ก่อนนะ ก่อนยังบ่มี ไปเฮ็ดอีโกมาบ่ เอาไปเพชรกับยิงโชค เราว่ามีก่อน เพื่อหายสงสัย ให้เราหายสงสัย ตรวจทั่วไป เออนะ ตรวจทั่วไปเนาะ จักปีแหละ กวดคออีก ผู้สาวสัก 25 25 แล้ว อีพิโกดก็ปกติ คอก็เยื่อเมือก อะมิดาลก็บ่ไข่บ่แดง เยื่อเมือกคอก็สีบ่แดงธรรมดา แนะนำ ตัวเจ็บหน้าอกเจ็บหยังนี่ไปกวดเลยบ่ กวด จักอีหยังเนี่ย แค่บ่ต้องเขียนสิ อันนี้ เขาบอกเห็นแต่ประสูติเป็นอย่างนี้ เขาเขียนใส่ เมื่อกี้เขามานี่ติ เสียงมันดังกล้องเข้ามา เออ ยิ้มได้แค่นี้ นี่บ่ นี่บ่ แน่หน้าอกนี่ อันนี้เพิ่นก็เลยไปอันนั้นเบิ่ง ปอดก็ปกติ บ่มีหยัง หน้าอกก็กวดแล้วก็ปกติ ท้องน้อยก็ปกติ คอก็ปกติ จักเป็นหยังแท้ หัวใจก็ปวดแล้วเนาะ ปวดหัวใจมันยังปวดแล้วบ่ หัวใจยังติ หัวใจยัง เพราะว่าปวดแล้วอย่าไป อยากเกี่ยวกับหัวใจเป็นหยัง คือว่าตันสูงอีสัง วัดเรียบร้อยแล้วนะ บ่ หัวใจต่างหากเลย ต่างหาก ต้องวัดคลื่นหัวใจอีกบ่ หัวใจนี่เคยกวดอยู่หมอเวียด เพิ่นบอกหัวใจเต้น หัวใจเต้นได้ผิดปกติ แน่ กวดเลือดเด้ เพิ่นว่าจั่งใด กวดเลือด เลือดก็ดีปกติ เลือดเนี่ยหัวใจ จนรถอะไรบ่ติด ย่านเสียงรถ กูละ 95 ย่านเสียงรถ เป็นคนตกใจง่ายบ่ ตกใจ เบิ่งบางอย่างนี่ ขนาดเสียงรถซื่อๆก็แล่นเลย เราเป็นเคาะเนาะ เคาะเป็นก้อนอยู่ในคอ แต่ก็เฮาก็เพื่อหายสงสัย ทั้งเจ้าทั้งข่อยก็ไปเฮ็ดอีโกมันก็บ่มี เด้อ บ่มีก้อนอยู่ในคอ ปวดคอก็ปกติ มีแต่อย่างเดียวไปแทกระบบหัวใจ คลื่นหัวใจ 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 กินยาคลื่นหัวใจ เขาสิกวดอยู่บ่ บ่ได้เขียนอยู่บ่นะ กวดหัวใจนะ เฮาบ่ได้เขียนเลย เพราะว่ามันบ่ได้เกี่ยวกับของเฮา มีแต่ไปเล่าอาการสุขภาพนั่นแหละ ว่ามันเมื่อย มันหยัง ตกใจหยัง ไปกวดอยู่นอกก็ได้ อยู่หม่องอ้ายเคยกวดอยู่ คลื่นหัวใจ อยู่ท่าแตงหั่นเด้ นะ เอ้า เป็นซั่นละท่านหมอ ขอบใจหลายๆ เด้อ ใจได้ ผู้เพิ่นกวดข่อยนี่เป็นสำรองซื่อๆ ผู้เพิ่นกวดคอแท้ๆ เพิ่นขอลาพัก อ๋อ เนาะ นี่มันนี่โทรนำว่ามากวดซอยแหน่ว่าซั่น ซอยก็ซอย แล้วคือพวกก็ทำกวดฮู้ทำเห็นหั่นแหละ แต่ว่าคอก็ถือว่าปกติ อะมิดาลก็บ่ไข่ ยังสิไปกวดบ่ อ่ะ พุ้นแหละ กวดอยู่บ้านเฮาพุ้นแหละ คันว่าอยู่นี่แล้ว กวดอยู่ไสก็ได้ แทกหัวใจอยู่ แทกหัวใจ มีบ่อยู่ท่าแตงก็แทกบ่ มีอยู่ มี เขาสิติด ติด ติด แล้วก็หนีบ อันนี้หนีบอันนี้ เออ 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 อยู่หม่องคลินิกครบวงจรหั่นนะ มีอยู่ ของเวียดบ่ โดย โดย น้องไปแทกเบิ่ง ปวดตัวนั้นเบิ่ง โตข้อตัวหยังบ่มีแหละ ปกติแล้ว หายห่วงมื้อนี้ อย่าไปกังวลเด้อ กินน้ำกินหยัง ดื่มน้ำดื่มหยังแหน่ น้ำอุ่น บ่หาแต่อุ่นก็ได้ แต่ว่าพยายามดื่มน้ำ มื้อหนึ่งกึกหนึ่งก็ กินยาคลายเครียด เพราะว่า บ่ให้คิดหลาย เป็นคนคิดหลายเด้ ยาคลายเครียดจะช่วย เสียเด้อความคิด นอนซื่อๆก็ไห้ก็เคย น้องอย่าบ่ เอื้อย เพราะว่ามันคิดหลายเอื้อย ผู้นี้น้อง ผู้นี้เอื้อย คิดแนวใด คิดจะได้ผัวบ่ คิดย้านนั่นแหละ คิดย้านแบบอาการในตัวเฮานั่นแหละ กังวลระแวงย้านนั่นแหละ คันคิดนี่ โอ้ คิดหลายจนไห้ อ่ะ ก็คือว่านะ เห็นแล้วสมองคิด จั่ว ไป แต่ จะสั้นแล้วได้สิ จ้า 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 เออ ขอบใจท่านหมอ หัวใจเราเพิ่มขึ้นเบิ่ง โอเค เออ บ่ย้านดอกบัดนี้ อย่าคิดนะ บ่คิด ดื่มน้ำ มื้อหนึ่งกินน้ำได้บ่ลิตรหนึ่ง บ่ ปกติคนเฮา คนธรรมดานี่ 2 ลิตรได้น้องบอง 2 ลิตร 2 ลิตรได้ 2 ลิตร ตุกน้ำฮูเสือ น้ำดาว เสือยาสำลี น้ำดาวหั่นเด้ ยาสำลีบ่ เออ ตุกส่ำนี่นี่เด้ เจ้าบ่เคยเห็นบ่น้ำดาว น้ำฮูเสือฮะ เออ บ่แม่นน้ำฮูเสือ น้ำดาว ตุกใหญ่ส่ำพี้ เออ เออ ยาสำลี เออ หั่นแหละ น้องบ่ฮอดตุกหนึ่งก็มี ให้มันได้ส่ำหั้น สาเหตุที่หัวใจเต้นไวผิดปกติได้ เพราะว่าขาดน้ำขาดสังเด้ อ้ายก็คือกัน มีแต่ว่าไปแทกคลื่นหัวใจอยู่ท่าแตงเนาะ จะได้ จับได้ ไปแทกอยู่หั่นเนาะ หรือว่าแล้วแต่สิเมือเอาเทือนเลยก็อย่า เลยเอามา คันอยากหายห่วงก็ไปลองแทกคลื่นหัวใจเบิ่ง ก็สิบ่หมดหลายดอกอ้าย ไปแทก แทกอยู่นี่หั่นยังสิได้บ่ ฮะ แทกอยู่นี่ คันไปกวดเบิ่งหัวใจอยู่นี่ มันสิสะหั่นแหละ คงมีขั้นตอนอยู่นี่ เจ้าก็ฮู้ดี มีแต่ว่าเมือแทกอยู่บ้านเฮาซะ คลื่นหัวใจซื่อๆ บางทีเขาสิติดตาม มันสิดีกว่าเก่าบ่จัก เขาสิแนะนำ ครบวงจรอยู่ครับ ก็ตามว่าแล้วแต่น้องว่าดอก คือมันมีกวดหัวใจเฉยเลย จอมอายุเรียนเฮ็ดแท้ กวดหัวใจกระท่อม กระท่อมง่ายบวบ เออ เขาติดเอาตัวเต้ กวดเลยลูก เดี๋ยวเฮ็ดเขาได้จดต่อกระตุ่มอะไรยาก เฮ้ย ไล่เต้งกวดเยอะยากเยอะด้วย ตุ่มแล้วเดินกวดนะ ชมตุ่มเรืออ่านมาตุ่ม ยังไง เฮ้ย ว่าได้ ฮะ กลับบ่หรือกวด น้องว่ากวดอยู่นี่มันยาก เพราะว่าเฮากะได้เว้าให้แพทย์ตามขั้นตอนนะเด้ เออ ถ้าว่าเฮาได้เว้าใหม่มันก็เสียเงินตื่มอีก แม่น กลับไปกลับมากลับไปกลับมาหมดมื้อแล้วเด้ แม่น คันว่าไปกวดอยู่หั่นหม่องเดียวจบเลย กวดแล้วก็อยู่ เข้าใจบ่ กวดอะคลินิก กะเวียบ่เงี้ยกะ กะหม่องกะกะเนาะดอกไม้ เฮ็ดได้แล้วแต่ ตลอด ไม่ตลอดมันก็เป็นกูอัส บัดเพิ่นตัวเจ้าของเพิ่นว่ามันไข้ เจ็บมันไข้ กวดแล้วบ่เห็นหยัง ไอ้มาโจมอันติ หรือเฮาคิดบ่ ความคิดเฮามัน กูเต็มดองให้แม่ง ไอ้ให้โจมติอ่อนเนาะ เอาไงเวรกรรมเด้ นึงกิบก่อนเนาะ มามสั่งกวดค่ะเวงกึบ เป็นโจมตะเวรกรรม อย่าไปคิดกับมันหลาย มันสิยึด คือน้องเว้าหั่นแหละ กวดแล้วก็บ่เห็นหยัง อันนี้เรื่องเจ็บมันก็ขึ้นกับตัวเฮา แต่ว่ามีเวรมีกรรมหั่นนะ โดย เฮาก็บ่ฮู้ มีแต่เมือหั่นแหละ ไป ตามว่า แล้วแต่ ทางนี้ก็ได้ ไป สัตว์หาบ่เจ็บออกมา ขานเอิ้น อ้าว พี่น้อง ก็คือว่าเสร็จสิ้นเฉพาะอยู่โรงหมอเนาะ คันว่าสิไปกวดอยู่หม่องอื่นก็แล้วแต่น้องบ้อง แล้วก็แม่ แล้วก็เอื้อยหั้นเนาะ เพราะว่ากวดแล้วเด้ หรือว่าสิไปกวดคลื่นหัวใจบ่ อยู่ท่าแตงพู้นแหละพี่น้องเนาะ ก็สำหรับคลิปนี้ก็บ่าวจันก็สิจบเพียงเท่านี้พี่น้อง อัปเดตสำหรับอันน่ะเอื้อยน้องบ้องหั้นเนาะ ถ้าเป็นจั่งใดก็อย่าลืมทุกคน เข้ามาเป็นกำลังใจให้แน่ กดไลค์ กดแชร์ กดติดตามเนาะ เป็นจั่งใดก็อย่าลืมคอมเมนต์พี่น้องเอ้ยเนาะ ผิดพลาดประการใดก็บ่าวจันก็ขอโทษขออภัยเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ขอตัวลาไปก่อนพี่น้อง สบายดีเด้อ อ่ะ สิได้ขอตัวลาท่านผู้ชมไปก่อนพี่น้อง สิขอกลับแหละ